హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వైజాగ్ వ్లాగర్స్. సో గైస్, ఇదే మా లాస్ట్ వ్లాగ్ ఈ ట్రిప్లో అయితే. సో మేము ఈ ట్రిప్కి వెళ్ళైతే అక్టోబర్లో వెళ్ళాము. 2 days ట్రిప్ ఇది. ఈ ట్రిప్లో మేము ఏవే ప్లేస్లు అయితే కవర్ చేసామో అవన్నీ అయితే మేము ప్రీవియస్ వ్లాగ్స్లో అయితే పెట్టాము. సో ఎవరైనా చూడని వాళ్ళు ఉన్నా లేదా ఇప్పుడే కొత్తగా చూస్తున్నా సరే ఒకసారి మా యూట్యూబ్ ఛానల్లోకి వెళ్ళి చూడొచ్చు ఆ వ్లాగ్స్ అన్నీ. సో మేము వెళ్ళిన ట్రిప్లో అయితే ఇదే లాస్ట్ వ్లాగ్. ఇదైతే మేము ఇప్పుడు వెళ్తుంది అయితే తీరత్గర్ వాటర్ ఫాల్స్. ఇది బెస్ట్ వాటర్ ఫాల్స్ అని చెప్పొచ్చు. నేను చూసిన వాటర్ ఫాల్స్ అన్నిటిలోని ఇది బెస్ట్ ఇదే. ఈ తీరత్గర్ వాటర్ ఫాల్స్ అయితే మనకి ఛత్తీస్గఢ్లో అయితే ఉంది. ఇది మనకి అలానే జగదల్పూర్ నుంచి అయితే ఒక 30 km ఉంటుంది ఈ వాటర్ ఫాల్స్. సో మెయిన్ రోడ్ నుంచి మనకి లోపలికి వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళడానికి అయితే ఒక 5 km డిస్టెన్స్ ఉంటుంది. 5 to 7 km డిస్టెన్స్ ఉంటుంది. సో మనం వెళ్ళే దారిలో మధ్యలో అయితే మనకి టికెట్ అనేది ఉంటుంది అనమాట. ఈ లోపలికి వెళ్ళడానికి అయితే ఒక మొత్తం ఆ కార్కి అలాగా 50 rupees ఛార్జ్ చేశారు. అంటే పర్సన్స్కి ఛార్జ్ చేయలేదు, జస్ట్ వెహికల్కి ఛార్జ్ చేశారు మొత్తం. అండ్ మనకి చెప్పాను కదా ఆల్రెడీ మనం జగదల్పూర్ నుంచి అయితే 30 km ఉంటుందని. సో మనం మెయిన్ రోడ్ నుంచి మనం ఈ లోపలికి రావడానికి 5 to 7 km ఉంటుంది. ఈ 7 kmలో ఈ తీరత్గర్ వాటర్ ఫాల్సే కాదు, మనకి చాలా ప్లేసెస్ ఉన్నాయి ఇక్కడ. అండ్ స్టార్టింగ్లో మీరు వీడియో స్టార్టింగ్లో చూసే ఉంటారు, మనకి కంగర్ వ్యాలీ నేషనల్ పార్క్ అని చెప్పేసి ఉంది కదా. సో అదేంటంటే మనకి అది అంటే రెండు ఒకే వే, బట్ ఒక దగ్గర వచ్చేసరికి మనకి వేస్ అనేవి మారిపోతూ ఉంటాయి. ఈ కంగర్ వ్యాలీ నేషనల్ పార్క్ ఏంటంటే ఇది మనకి సఫారీలా అనమాట. అంటే ఇప్పుడు ఆల్రెడీ లైన్ సఫారీ మీరు చాలా వినే ఉంటారు. ఆల్రెడీ లైన్ సఫారీ మీద కూడా మేము ఒక వీడియో చేసాము తిరుపతిలో. ఆ వీడియో అయితే మా యూట్యూబ్ ఛానల్లో ఉంది. ఎవరైనా చూడాలనుకున్న వాళ్ళు అయితే వెళ్ళి చూడొచ్చు. సో సేమ్ అలానే అనమాట. ఇప్పుడు మనకి యానిమల్స్ ఇదంతా ఒక అడవిలో ఏంటంటే యానిమల్స్ అనేవి తిరుగుతూ ఉంటే మళ్ళీ వీళ్ళు జీప్లో తీసుకొని వెళ్తారనమాట. సో ఒక పర్సన్కి మనకి 1500 to 2000 ఉంటుంది. అండ్ అలానే ఇక్కడ ఈ కంగర్ వ్యాలీ నేషనల్ పార్క్ మేము ఎందుకంటే వెళ్ళలేదు, ఇక్కడ ఒకటి రిస్క్ ఎక్కువ ఉంటుంది అండ్ లక్ ఒకటి. రిస్క్ ఎందుకంటే మనకి అది ఓపెన్ టాప్ అనమాట ఆ జీప్. సో ఏదైనా అటాక్ చేయొచ్చు, అందుకని చెప్పేసి ఒకటి రీజన్. ఇంకొకటి ఏంటంటే లక్ ఏంటంటే ఇప్పుడు మనం వెళ్ళినప్పుడు ఏదైనా యానిమల్స్ బయటికి రాకపోయినా ఎక్కడైనా ఉన్నా సరే మనకి అది ఇంకంత పెట్టి వెళ్ళి వేస్ట్ కదా. సో అందుకని చెప్పేసి నేను రిస్క్ చేయలేదు వెళ్ళడానికి. అంత లక్ ఉంటుందో లేదో కూడా తెలీదు, ఒకవేళ వెళ్ళి డిసప్పాయింట్ అవ్వడం ఎందుకని చెప్పేసి మేమైతే ఇంకా కంగర్ వ్యాలీ నేషనల్ పార్క్ అయితే డ్రాప్ అయితే మేము ఇంకా డైరెక్ట్గా తీరత్గర్ వాటర్ ఫాల్స్కి అయితే వచ్చేసాము. సో ఇక్కడైతే మనకి పార్కింగ్ ప్లేస్ అనేది అయితే చాలా ఉంటుంది. మనకి ఇదంతా ఫ్రీనే, ఇక్కడ ఏం మనకి ఛార్జ్ ఏం చేయదు. సో మనం ఇక్కడ మనకి పార్కింగ్ ప్లేస్ నుంచి మనం లోపలికి వెళ్ళడానికి అయితే ఒక 200 meters ఉంటుంది, అక్కడంతా నడవాలి. సో వెళ్ళే దారిలో అయితే మనకి ఫుడ్ అండ్ అలానే ఇక్కడ మనకి హ్యాండ్మేడ్ వస్తువులు అయితే దొరుకుతూ ఉంటాయి చాలా. ఇక్కడ అన్నీ అవే దొరుకుతాయి ఎక్కువ. ఆల్రెడీ మీకు చిత్రకూట్ వీడియోలో కూడా చూపించాను. ఇక్కడ అంటే హ్యాండ్మేడ్వి చేసి వీళ్ళు బాగా అమ్ముతారు అని చెప్పేసి. సో ఇక్కడ కూడా సేమ్ అలానే ఉంది. అండ్ అలానే మనకి ఇక్కడ ఫుడ్ కూడా ఏ ఫుడ్ కావాలన్నా సరే మ్యాక్సిమం అన్నీ దొరికేస్తున్నాయి ఇక్కడ. డ్రింక్స్ కానీ బిర్యానీ కానీ మొత్తం అన్నీ ఇక్కడ దొరికేస్తున్నాయి. అండ్ అలానే ఇక్కడ మనకి వెళ్ళే దారిలో అయితే చాలా కోతులు ఉన్నాయి. ఎవరైనా కొంచెం జాగ్రత్తగా వెళ్ళండి, ఎందుకంటే ఫుడ్ అది కూడా లోపలికి తీసుకొని వెళ్ళొద్దు. ఎందుకంటే వెళ్ళే దారిలోని కోతులు ఫుడ్ అది చూస్తే అటాక్ చేస్తూ ఉంటాయి కొన్ని. సో కొంచెం జాగ్రత్తగా వెళ్ళండి. అండ్ అలానే మనం పార్కింగ్ ప్లేస్ నుంచి ఇక్కడికి రావడానికి అయితే ఇప్పుడు మీరు చూస్తున్న ప్లేస్కి రావడానికి అయితే 200 meters ఉంటుంది. ఇక్కడ నుంచి మనం కిందకి వెళ్ళాలంటే ఒక 50+ steps ఉంటాయి. ఇవన్నీ మనం దిగి వెళ్ళాలి. మనం పైకి ఎక్కేది ఏం కాదు, దిగాలి. కానీ వచ్చేటప్పుడు అయితే కొంచెం కష్టంగానే ఉంటుంది, వెళ్ళేటప్పుడు కూడా కష్టంగానే ఉంటుంది. కానీ అక్కడికి వెళ్ళి మనం వ్యూ చూసాకైతే అదేం అనిపించదు, చాలా బాగుంటుంది. నేనైతే చెప్తున్నాను కదా, నేను చూసిన వాటర్ ఫాల్స్ అన్నింటిలో ది బెస్ట్ వాటర్ ఫాల్ ఏదైనా ఉందంటే అది ఇదే. మొత్తం ఎలా అంటే మనకి చాలా మంది అయితే ఈ వాటర్ ఫాల్స్ని బాహుబలి వాటర్ ఫాల్స్ అని కూడా అంటారు, ఎందుకంటే చూడడానికి సేమ్ కొంచెం అలానే ఉంటుంది. కానీ ఆ వాటర్ ఫాల్స్ అయితే ఇది కాదు.
కూర్చు చూడు ఎలా పడుతుంది. చూసుకోనన్నా నాకు ఆ టైంకి ఏది దొరికితే అదే పడిపోకుండా చూసుకోవడం ఏదో చెప్పనా మనోళ్ళు ఫస్ట్. ఇక్కడ కాదు, ఇక్కడ పైన ఉంటుంది వ్యూ అవతల ఇక్కడ మొత్తం కావాలి మొత్తం చూసేస్తాను కదనన్న పైన చూపిస్తాను. వచ్చాక డ్రెస్ మాత్రం దిగుతాం లేకపోతే వేస్తే ఎంత బాగున్నా సార్ రాజు ఇప్పుడు మళ్ళీ వస్తాను. సో చూస్తున్నారు కదా, ఇదే తీరద్గర్ వాటర్ ఫాల్స్. చూడడానికి చూసారా ఎంత బాగుందో. అసలు మీరు అక్కడ నుంచి చూస్తే ఆ ఫీలే వేరు. అసలు చాలా అంటే చాలా బాగుంది. ది బెస్ట్ వాటర్ ఫాల్ అని చెప్పొచ్చు ఇదైతే. అండ్ అలానే మనకి ఆ రాళ్ళు కూడా ఎలా ఉంటాయి అంటే ఎవరో చెక్కినట్టు ఉంటాయి. యాక్చువల్గా ఇదంతా న్యాచురల్గానే అది అలా ఆ వాటర్ ఫాల్స్ అయితే ఉంది. కానీ ఆ రాళ్ళన్నీ ఎలా ఉంటాయి అంటే ఎవరో చెక్కినట్టు ఒక స్టెప్స్లా ఉంటాయి. మనకి ఎక్కినప్పుడు కూడా జారడం అలా ఏం అవ్వదు, చాలా గ్రిప్ ఉంటుంది ఎక్కినప్పుడు కూడా. అండ్ ఈ ట్రిప్కి అయితే మేము అక్టోబర్లో వెళ్ళాము. సో మేము ఇది వాటర్ ఫాల్స్ కాకుండా మేము ముందైతే డుడుమా వాటర్ ఫాల్స్కి అండ్ అలానే చిత్రకూట వాటర్ ఫాల్స్కి కూడా వెళ్ళాము. ఆ వీడియోస్ మా యూట్యూబ్ ఛానల్లో ఉంటే ఒకసారి చూడండి. ఆ వాటర్ మొత్తం చాలా బురదగా ఉంది ఆ మొత్తం వాటర్. ఎందుకంటే రైనీ సీజన్ కాబట్టి మ్యాక్సిమం అలానే ఉంటాయి. కానీ ఈ తీరద్గర్ వాటర్ ఫాల్స్లో మాత్రం వాటర్ చాలా ఫ్రెష్గా ఉంది. చూస్తున్నారు అసలు ఒకసారి పాల సముద్రం లాగా అనిపిస్తుంది కదా మనకి చూడడానికి. అసలు ఎంత ఫ్రెష్గా ఉందంటే వాటర్, నేనైతే అసలు నమ్మలేకపోయాను. ఎందుకంటే ఆ సీజన్లోని మ్యాక్సిమం ఏ వాటర్ ఫాల్ అయినా సరే బురదగానే ఉంటుంది. మనం ఇంకా పైకి వెళ్ళొచ్చు, కొన్ని స్టెప్స్ ఉంటాయి. అది ఎక్కిన తర్వాత పైకి వెళ్తే వ్యూ బాగా కనిపిస్తుంది. ఆ వ్యూ ఏంటంటే మనం ఫొటోస్కి దానికి ఫొటోస్ అవి బాగా వస్తాయి పైనుంచి. అంటే మొత్తం వాటర్ ఫాల్ పడుతుంది అనమాట పైనుంచి. ఆల్రెడీ నేను నా ఇన్స్టాగ్రామ్లో కూడా పెట్టాను ఆ వీడియోస్. ఎవరైనా చూడాలనుకుంటే వెళ్ళి చూడొచ్చు నా ఇన్స్టాగ్రామ్లో. సో ఆ పైకి వెళ్ళి అయితే అందరూ ఫొటోస్ తీసుకుంటారు. ఫొటోస్ అయితే చాలా బాగా వస్తాయి. అంటే వ్యూ బాగా పడుతుంది అక్కడ నుంచి. అండ్ చూడడానికి కూడా బాగుంటుంది పైనుంచి. Mm-hmm.